Sunday 오키캡 이벤트 있습니다. 27일 날 용산 아이파크몰에 갔는데 사람들이 바글바글한 곳이 있는 거예요. 그래서 뭐지? 했는데 이거를 판매를 하고 있더라고요. 1인당 4개까지 구매 가능했고 저도 4개 사왔습니다. 제가 만약에 여기서 그 원하는 게 안 나오면 여러분들께 나눔하도록 하겠습니다. 일단은 제 위시는 키티랑 포차코? 이거? 나머지는 별로 땡기진 않습니다. 일단 먼저 열어볼게요. 교동이? 교동이 까볼게요. 하면? 때문에. 약간 툭 튀어나온 것 같은 그런 교동이입니다. 두 번째. 이렇게. 포차코 나왔습니다. 포차코 뜯어볼게요. 너무 귀여운데요? 아주 귀여운 포차코. 어디 갔어? 아주 귀여운 포차코 이렇게 나와주었습니다. 이건 내꺼. 이건 내꺼. 그 다음 두 번째 까볼게요. 이거 약간 이름도 모르는 누구지? 미나노타보? 니나노타보? 약간 이상한 친구? 이건 까지 않겠습니다. 이거는 까지 않을게요. 아하. 여러분 근데 들어있는 거를 보니까 진짜 이렇게 약간 이렇게 뭔가 닿아있는 듯한 소리가 나는 게 약간 뭐라 해야지? 약간 이렇게 흔들었을 때 약간 이렇게 위랑 아래랑 닿아있는 소리가 나면 여기 위에 있는 거일 확률이 높아요. 그러니까 여러분 잘 이렇게 흔들어 보시고 얘는 아까 그 이상한 친구? 약간 뭔가 덜컥덜컥거리죠. 이거는 이제 밑에 있는 친구들 나올 거고 이거 보세요. 이런 거 보세요. 완전 꿀팁. 자, 이제 대망의 마지막 박스. 제발. 대박. 키티? 저 운이 너무 좋은데? 아까 포토코도 나왔고. 이건 제 거. 그래서 제가 나온 거는 이렇게랑 그리고 요 친구. 여러분들께는 이 뜯지 않은 이 친구랑 그리고 교동이를 여러분들께 선물로 드립니다. 받고 싶은 캐릭터 해가지고 여러분 이렇게 댓글 써주시면 됩니다.